ఫ్రెండ్స్, నేను చేస్తున్న కూర పేరు పెసరపునుకుల కూర. ఈ కూర మా అమ్మగారు చాలా బాగా చేసేవారండి. మా గోదావరి జిల్లాలో అందరూ ఈ కూరని బాగా చేసుకుంటూ ఉంటాం. నేను చెప్తున్న ఈ 2 చిట్కాలు పాటిస్తే ఈ పెసరపునుకులు చాలా మెత్తగా వస్తాయి, చాలా బాగుంటుంది కూరకి. కాబట్టి అతిథులు మన ఇంటికి వచ్చినప్పుడు ఈ కూర వాళ్ళకి చేసి పెట్టామనుకోండి, వాళ్ళు ఎంతో ఖుషి అయిపోతారు. ఈ వీడియోని పూర్తిగా చూడండి, నేను ఏ విధంగా తయారు చేశానో మీకు తెలుస్తుంది. మనం ఇంకా ఆలస్యం చేయకుండా మనం వీడియోలోకి వెళ్ళిపోదామండి. వీడియోలోకి వెళ్ళే ముందు మా వీడియో కనుక మీరు ఫస్ట్ టైం చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరెన్నో వీడియోలు చూడటానికి మా ఛానల్ సబ్స్క్రైబ్ చేయండి. నడవండి, ఇంకా కూర ఏ విధంగా తయారు చేశానో చూసేద్దాం. పెసరపునుకుల కూరకి ముందుగా పెసరపప్పు నానబెట్టుకోవాలండి. నేనేం చేశానంటే పొట్టు పెసరపప్పు ప్లస్ మామూలు పెసరపప్పు 2 నానబెట్టాను. ఇది నేను మామూలు పెసరపప్పు 2 గ్లాసులు తీసుకున్నాను. పొట్టు పెసరపప్పు 1 గ్లాస్ అన్నమాట. ఈ 2 కలిపి మనం మెత్తగా రుబ్బుకోవాలి. రుబ్బుకున్న తర్వాత మళ్ళీ చూద్దాం. ఈ విధంగా మెత్తగా రుబ్బుకోవాలన్నమాట. రుబ్బుకున్న తర్వాత ఇందులో తగినంత ఈ పిండి వరకు తగినంత ఉప్పు వేసేసుకోవాలి. ఉప్పు వేసుకుని బాగా కలుపుకుందాం. దీంట్లో జీలకర్ర కూడా వేసుకోవచ్చండి. మనం ఉట్టిగా తిన్నా కూడా బాగుండాలి కదా మనకి. ఈలోపు నేను ఏం చేశానంటే స్టవ్ వెలిగించి బాండి పెట్టి దాంట్లో ఈ పునుకులు వేగడానికి తగినంత నూనె వేసేసాను. ఇప్పుడు నూనె కాగేలోపు ఈ పిండి కలిపేసుకున్నాము. తర్వాత దీంట్లో కూరకి కావాల్సింది నేను చూపించేస్తానండి. ఉల్లిపాయలు ఇదిగోండి, ఈ విధంగా సన్నగా కట్ చేసుకుంటే చాలా బాగుంటుంది ఈ కూర. తర్వాత పచ్చిమిరపకాయ ముక్కలు, కొద్దిగా చింతపండు, పసుపు, జీలకర్ర, ధనియాల పొడి కొద్దిగా వేస్తున్నాను ఇందులో. తర్వాత ఇంగువ, టేస్ట్కి తగినంత ఉప్పు, టేస్ట్కి తగినంత కారం, తర్వాత జీలకర్ర, ఇందులో కొత్తిమీర, ఒక 4-5 టమాటాలు ఈ విధంగా సన్నగా కట్ చేసి పెట్టుకుంటే కూరకు బాగుంటుందండి. తర్వాత ఇందులో పోపు, అసలు యాక్చువల్గా అయితే పోపు అవసరం లేదు, కానీ నేను వేస్తున్నాను. మినపప్పు, ఆవాలు, జీలకర్ర, కొద్దిగా మెంతులు కూడా వేద్దామని అనుకుంటున్నా. సో నూనె కాగింది, మనం ఇప్పుడు పునుకులు వేసేసుకుందాము. కొంచెం కాగాలి నూనె. చిన్నప్పుడు మేము మా ఇంటి దగ్గర ఒకళ్ళు కౌంటర్ తయారు చేసి పెట్టేవారనమాట. ఈ తయారు చేసి అమ్ముతూ ఉండేవారు. మేము టిఫిన్గా కూడా తెచ్చుకునేవాళ్ళం, ప్లస్ కూరగా కూడా సరిపోయేది కూరకి. అంటే మేము అప్పుడు 10 రూపాయలు తెచ్చుకుని బోల్డ్ వచ్చేది. ఇప్పుడు 10 రూపాయలకి 2-3 వస్తుంది అంతే. అదన్నమాట. ఇందులో ఒకవేళ ఇది నూనె లాగేస్తుందని మీకు అనిపించింది అనుకోండి, కొద్దిగా బియ్యపిండి కూడా కలుపుకోవచ్చు. నేను ముందు ఫస్ట్ వేసిన తర్వాత చూద్దాం. ఇది గ్రైండర్లో రుబ్బుకుంటేనే మనకి చాలా మృదువుగా చాలా బాగా వస్తాయండి. మిక్సీలో అయితే గట్టిగా వస్తాయి. వేద్దాం, పునుకులు వేసేద్దాం. చక్క అట్లా తేలుతాయి అన్నమాట. మన ఇష్టం అండి, మనకు నచ్చిన సైజులో వేసుకోవచ్చు. ఆర్డర్ ప్రకారం వేయాలని ఏం రూల్ లేదు ఇందులో. నేను కొంచెం చిన్నగా వేస్తున్నాను కానండి, కానీ ఇవి చాలా పెద్దవి. ఈ మాత్రం సైజు వేసుకోవచ్చు, నిమ్మకాయ సైజు అంత వేసుకోవచ్చు చక్కగా, పెద్ద నిమ్మకాయ సైజు అంతా.
చక్కగా ఇవి మార్నింగ్ తయారు చేసేసుకున్నాం అనుకోండి, టిఫిన్గా కూడా పనిచేస్తుంది. తర్వాత మిగిలినవన్నీ కూరకి వేసేసుకోవచ్చు అనమాట. ఇవన్నీ వేగిపోయాయి, ఈ మాత్రం చాలు. వేరే బౌల్లోకి తీసేసుకొని ఈ పిండి మొత్తం కూడా ఆ విధంగానే తయారు చేసుకుందామండి. నూనె ఏం పీల్చలేదు, చక్కగా వచ్చాయి ఇవి. ఈ మొత్తం పిండి అంతా సేమ్ ఇలాగే పుణుకులు వేసేసుకుందాం ఫస్ట్. కానీ ఒకటండి, ఇది హైలోనే ఉండి చేసుకోండి. సిమ్లో పెట్టామా నూనె మొత్తం లాగేస్తుంది. సో ఇది ఒక టిప్ అనమాట. నేను ఇందులో 2 టిప్పులు చెప్పేశాను. ఒకటి నూనె పీలుస్తుంటే పీల్చుకొని ఉండడానికి ఒకటి, ఇంకోటి బియ్యపిండి వేయమన్నాను. ఇప్పుడు ఇది ఇంకొకటి చూసావా, బాగుంది. ఓకే, ఇవంతా మొత్తం అంతా నేను పుణుకులు చేసిన తర్వాత నేను మళ్ళీ మీకు చూపిస్తానండి. ఇదిగోండి, ఇన్ని పుణుకులు రెడీ అయ్యాయి మనకి చక్కగాను. చూసారా, అస్సలు ఆయిల్ పీల్చలేదండి. ఎంత బాగా వచ్చాయో, చాలా బాగున్నాయి ఇవి. సో ఇవి మనం ఇంకా కర్రీ రెడీ చేసేసుకోవాలి కదా. ఇప్పుడు మళ్ళీ స్టవ్ మీద ఇంకో బాండీ పెట్టేశాను. ఇప్పుడు స్టవ్ వెలిగించేసాను. దీనికి అదే ఆయిల్ వాడుతున్నానండి. పుణుకులకి ఏం ఆయిల్ వాడానో సేమ్ పుణుకులు వేయించిన ఆయిల్నే వాడుతున్నాను. తగినంత ఆయిల్ తీసుకోవాలి. కొద్దిగా మెంతులు, మినపప్పు, ఆవాలు, జీలకర్ర వేసి అదిగోండి వేగుతూ ఉన్నాయి కదా. ఇప్పుడు పసుపు కూడా వేసేద్దాం. పసుపు, ఇంగువ, తర్వాత పచ్చిమిరపకాయలు వేసుకుందాం. ఆ తర్వాత ఉల్లిపాయలు కూడా వేసేసుకుందాం. ఇప్పుడు ఏమాత్రం మనకి వేగటానికి ఆలస్యం కాకుండా కొద్దిగా ఉప్పు కూడా వేసేసి కలిపేసి అది మూత పెట్టేసుకోవాలి. మూత పెట్టేసేసుకొని మనం ఇది వేగేంత వరకు మనం వెయిట్ చేద్దామండి. ఇది కొంచెం గోల్డెన్ బ్రౌన్ కలర్లో వేస్తే ఇంకా బాగుంటుంది. ఇదిగోండి, ఈ విధంగా వేగితే బాగుంటుంది. కూర కమ్మగా కూడా ఉంటుందన్నమాట. తర్వాత టమాటోస్ వేసేద్దాం.
ఇప్పుడు టమాటాలు వేసిన తర్వాత ఏంటంటే చింతపండు పులుసు కూడా వేస్తాం కాబట్టి చింతపండు పులుపుకి అన్నిటికి తగినట్టు మనం ఉప్పు వేద్దామండి. గమనించండి, మనం పునుకులో ఉప్పు వేసాము, ఉల్లిపాయ మగ్గడానికి ఉప్పు వేసాము. సో ఇప్పుడు మనం అవన్నీ చూసుకొని బ్యాలెన్స్గా మనం ఉప్పు వేసుకోవాలి. ఇప్పుడు మూత పెట్టేసేసి దాన్ని మగ్గనివ్వాలండి. మగ్గిన తర్వాత మళ్ళీ చూద్దాం. మళ్ళీ చక్కగా మగ్గిపోయింది కూర. ఇప్పుడు మనం ఇందులో చింతపండు పులుసు వేసారు, తగినంత చింతపండు పులుసు. తర్వాత కొన్ని కొద్దిగా నీళ్ళు కూడా వేద్దామండి, ఉడకాలి కదా. సో ఇప్పుడు మనం ముందుగానే ఉప్పు వేసేసుకున్నాం కాబట్టి ఇంకా ఉప్పు అక్కర్లేదండి. తర్వాత కారం మనం తినగలిగేంత కారం వేసుకోవాలి. తర్వాత ఒక అర స్పూన్ అంత ధనియాల పొడి. సో ఉడుకుతుంది కాబట్టి కొంచెం కొత్తిమీర కూడా వేసి ఉడికిద్దాం. ఎందుకంటే కొత్తిమీర కూడా వేసి ఉడికితే చాలా టేస్టీగా ఉంటుందండి. సో ఇప్పుడు ఇంకా కొద్దిగా నీళ్ళు వేద్దాం. ఇది ఇప్పుడు ఉడుకు పట్టాలండి. ఉడుకుతున్నప్పుడు అప్పుడు మళ్ళీ చూద్దాము. ఇదిగోండి ఉడుకుతోంది. ఇప్పుడు మనం ఈ పుణుకులు మనకి ఎన్ని కావాలి, కూరకి ఎంత అవసరము అని వేసేద్దాం. మిగతా బజ్జీలో చేసుకుంది ఏంటి? బజ్జీలో చేసుకోవడం ఐ మీన్ ఉప్పు ఉల్లిపాయలు అవన్నీ స్టఫ్ లాగా చేసుకుని తినేయటమే అంటారు. అంత లేదు, టిఫిన్లో కూడా తినేయచ్చు. ఓయ్ ఆగు, తినకలగా. పుణుకులు చేసి తినడానికే కదమ్మా. తినడానికి కూర కోసం చేశాను. మిగిలిన ఉన్నాయి అందులో. చాలు ఆగు. ఇదండి చూసారా, సరిపోతాయి ఇవి. ఈ నీరంతా ఇప్పుడు ఈ పుణుకులు పీల్చేస్తాయి. ఈ ఉప్పు కారం పులుపు ఇవన్నీ కూడా ఈ పుణుకుల్లోకి చేరుతాయి అన్నమాట. ముందు నాన్న దొంగలు ఎక్కువైపోయారు. నన్నెవరు ఆపలేదు. ఇంకా రెండు వేద్దామా? కర్రీ బాగుంటుంది. తినడానికి కొంచెం చూడండి, తినకుండా ఆపలేదు నన్ను. నువ్వు పట్టుకుంటే అప్పుడు తింటా. చూసారా, నీరు కూడా తగ్గిపోయింది. ఇక పూర్తిగా వేసేద్దామంటే ఈ మిగిలినవి కూడా వేసేద్దామంటే మా అబ్బాయి గోల్ చేస్తున్నాడు. ఇప్పుడే తినేస్తే అన్నం తినలేండి. ఈ కూర కూడా టేస్ట్ చేయాలిగా మరి. ఇంతగా ఇప్పుడు ఇట్లాగా ఎక్కువగా బాగా నొక్కేసినట్టు కలపకూడదండి. అలా చేస్తే విడిపోతాయి. జాగ్రత్తగా కలుపుకోవాలి. ఇప్పుడే ఒక 5 నిమిషాలు ఉడికించి మనం మళ్ళీ చూద్దాం. ఇదిగోండి కర్రీ రెడీ అయిపోయింది. ఇంతకుముందు మీద నీళ్ళు తగ్గిపోయాయి కదా. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసేసుకుందాము. మరీ ఎక్కువగా కూడా ఉడికించకూడదండి, ఎందుకంటే ముక్కలు విడిపోతాయి. సో ఒక్కసారి నెమ్మదిగా కలిపేసేసుకొని ఇంకా మనం సర్వింగ్ బౌల్లోకి తీసేసుకుందాము.
చూడండి, అసలు నీళ్ళే కనిపించట్లేదు కదా మనకి, అట్లాగనమాట. ఈ విధంగా చేసుకుంటే కూర అద్భుతం, చాలా బాగుంటుంది. అసలు యాక్చువల్గా మా అబ్బాయికి ఏనాడు చేసి చూపించలేదండి ఈ కూర, టేస్ట్ తెలియదు మా అబ్బాయికి. ఏనాన్న, నువ్వు ఎప్పుడైనా తిన్నావా నేను చేసినప్పుడు? నో. మా అబ్బాయికే డౌట్గా ఉంది, చేశానా అని. గుర్తుందా? చేసావనుకుంటా. లేదు, నీకు తెలియదు, నీకు ఊహ తెలియదు, కానీ చేసావు. నీకు తెలియదు. మా చిన్నప్పుడు మా అమ్మ నాన్నగారికి తెలుసు, మా అమ్మమ్మ చేసి పెట్టేది. చూసారా? ఇప్పుడు కొత్తిమీర అక్కడక్కడ జల్లేసుకుంటాం. అండి, రెడీ అయిపోయింది కూర. చాలా చాలా టేస్టీగా ఉంటుంది. చక్కగా అందరూ చాలా ఇష్టపడతారండి ఈ కూరని. తప్పకుండా మీరు అందరూ ట్రై చేయండి. ఇది ఉట్టిగా కూడా తినేయచ్చు, రైస్లో తినచ్చు, చపాతీలో తినచ్చు, చాలా బాగుంటుందండి. మనకి ఇంకా డిఫరెంట్గా టేస్ట్ తెలియాలి అని అనుకుంటే మనం ఇడ్లీలో కూడా తినచ్చు, అంత టేస్టీగా ఉంటుంది అనమాట. సో మీరు తప్పకుండా ట్రై చేయండి. ట్రై చేసి ఏ విధంగా ఉందో నాకు కామెంట్ చేసి చెప్పండి. మీకు నచ్చితే లైక్ చేయండి, నచ్చకపోతే ఎందుకు నచ్చలేదో చెప్పండి నాకు. ఓకేనా? ఓకే అండి. చాలా చాలా యమ్మీ ఈ కర్రీ, చాలా బాగుంటుంది. అది నాది గ్యారెంటీ, ఎందుకంటే మా చిన్నప్పుడు మా అమ్మగారు చేసి చూపించారండి. మాకు చాలా ఇష్టం ఈ కూర, మా అమ్మగారు చేస్తుంటే మేము చాలా ఎంజాయ్ చేస్తూ తినేవాళ్ళం. మీరందరూ కూడా తప్పకుండా ట్రై చేసి ఈ మంచి టేస్ట్ని మీరు కూడా ఆస్వాదిస్తారని ఆశిస్తూ, మా వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరెన్నో వీడియోలు చూడటానికి మా ఛానల్ సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న గంట సింబల్ని యాక్టివేట్ చేసుకుని ఆల్ నోటిఫికేషన్ కూడా మీరు యాక్టివేట్ చేసుకుంటే ఫర్దర్గా నేను చేసే వీడియోలన్నీ మీ మొబైల్కి నోటిఫికేషన్ ద్వారా వచ్చేస్తాయి. ఇప్పుడు సమ్మర్ సీజన్ కదా, ఇటువంటి టేస్టీ రెసిపీస్ చేసుకుంటే ఒక్క మెతుకు కూడా మొత్తం అన్నాన్ని ఒక్క మెతుకు కూడా వదలకుండా మొత్తం తినేస్తారండి, నాదే గ్యారంటీ. ఓకే, థ్యాంక్ యూ సో మచ్. ప్లీజ్ సపోర్ట్ చేయండి.